누구세요? 친구야, 나 물방울이야. 아니, 그렇게 까만데 물방울이라고요? 네, 아니 어떻게 된 거예요? 그게 말이에요. 지구를 여행하다 보니까 이렇게 됐어요. 깨끗한 물방울이 펑펑 여행을 떠났네 펑펑 뭉게뭉게 구름을 떠나 뿌연 하늘 아래로 주룩주룩 자동차 거리를 줄이나 무거워진 회색 물방울 강물 따라 샛길을 따라 굽이굽이 흘러가네 공장을 지나서 졸졸졸 까맣게 까맣게 변했네 방울방울 깨끗한 물방울 돌고 돌아 까만 물방울 아, 그래서 그렇게 까맣게 된 거군요. 불쌍한 내 친구. 삐리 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 삐리. 그럼 지구인은 까만 물 먹는다. 네, 삐리 삐리. 우주인 까만 물 못 먹는다. 안 된다. 안 돼. 삐리 삐리. 가자 가자. 삐리 삐리. 떠나자. 지금 부럽다 삐리. 미안해요. 물이 그렇게 소중한지 잘 모르고 지냈던 것 같아요. 맞아요. 물이 없으면 농사도 못 짓고 밥도 못 먹고 씻지도 못하는지. 네. 식물과 동물, 사람들 모두 물 없이는 한시도 살 수 없을 거예요. 정말 미안해요. 하지만 정말 우리 물의 소중함을 알았다면 지금이라도 늦지 않았어요. 그래요. 이제부터 열심히 노력하면 돼요. 그럼요. 팜팜은 앞으로 이렇게 할 거예요. 양치할 때도 세수할 때도 물을 받아 사용해서 물을 아낄 거예요. 민키는 사용한 물을 식물에게 줄 거예요. 한번 사용한 물도 다시 쓸 수 있는지 생각하고 실천할 거예요. 채랑은 샴푸와 세제를 조금씩 줄여서 적당량만 사용할 거예요. 지구를 구하자 자연을 지키자 우리가 할 수 있어 할 수 있어 물은 조금씩 아꼈어요 한번 쓴 물도 다시 써요 비누와 세제는 적당히 써요 우리가 해내자 진짜죠? 그럼요 정말 그렇게 해준다면 우리 물은 사람들에게 더욱 오랫동안 도움이 될 수 있을 거예요 네, 약속할게요
물은 지구를 아름답게 만들어주는 지구의 보물이니까요. 좋아요. 밖에 비가 오나 봐요. 물방울 친구들이 와요. 이제 우리도 물방울 친구들을 따라 여행을 떠나야 해요. 이번엔 깨끗해지는 여행이 되었으면 좋겠어요. 네, 깨끗한 물방울로 꼭 돌아오길 바래요. 언제 어디서든 사람들의 노력을 지켜볼게요. 안녕. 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 들리나요 자연의 슬픔이 느끼나요 우리가 그들을 아프게 했다는 공화국에서 월드컵이 열리고 있잖아요. 네, 우리도 축구 연습해가지고요 월드컵에 나갈 거예요. 펌펌이랑 세랑도 같이 해봐봐요. 그래요. 글쎄, 사실 나는 남아프리카 공화국에 가면 축구보단 황금을 찾아보고 싶어. 네? 황금이요? 그래, 남아프리카 공화국에는 황금의 도시가 있거든. 우리 같이 황금 찾으러 가보자, 어? 짜잔! 여기가 바로 황금의 도시야. 뚜냐냐냐냐? 어? 황금이 없는데요? 네, 황금의 도시에 황금이 하나도 없어요. 뭐죠? 여기가 정말 황금의 도시 맞아요? 그럼 물론이지. 이곳이 왜 황금의 도시냐면 말이야. 옛날 남아프리카 공화국의 한 마을에서 황금이 발견되었어. 황금이다! 황금이다! 여기를 캐도 황금, 저기를 캐도 황금, 황금이 펑펑 나오는구나! 황금에 대한 소문은 멀리 다른 나라에까지 전해졌어.